觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。在開發沙仔島个土地徵收壓力下，毋單淨在地居民歇个所在有可能會分人拆忒，就連伯公都有可能無辦法留得个。在地人當尊敬沙仔島伯公，逐年正月半，島內都會辦弄伯公个活動，求伯公保佑。該在地个店頭家乜會準備細禮物，送分來參加个人，分享歡喜个心情。這下越來越驚開發，在地人就驚這傳了百年个俗會因著開發無忒。記者邱月華、羅英展、賴冠成个報導。 我們要求內政部請幫我們審慎把關，將不當設置島撤案。 撤案。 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 朝晨8點半，趕在土地徵收小組審議會開會進前，長期關心沙仔島開發案个在地人、學者還過環團，毋顧恁寒人个東北季風，在內政部外背集中陳情，要求將土地徵收个案仔撤歸去。 請不要忽視掉社子島居民已經居住在這個地方兩三百年的歷史脈絡，請不要去脈絡化的說我們這邊的環境不好，因為如果不是你台北市政府不當的政策禁建我們，我們為什麼會到今天這樣子？房子壞掉不能修繕，不能改建。 我們的台北市政府將要對社子島做什麼事？我必須說，也是留島不留人。怎麼說呢？我們用區段徵收來迫遷社子島居民的這個制度，很可能就造成社子島會換一批人。 這擺个土地徵收會議，主要个目的就係愛確定沙仔島抵價地个範圍，哪兜所在愛保留，哪兜土地愛徵收。 整個開發的都計畫面積是302.1公頃，區段徵收的面積扣除剔除及相關保留的區域，大概有278.88公頃。 社子島這個區段徵收的案子，在這麼多年的審議，哈，明顯的溝通不足，而且反對的很多，而且在財務這樣子的情況之下，我也不希望我們土徵委員變成好像去背書，就是說這樣子通過，哈，未來就可以趕快去做販售這樣的做法了，哈，這個也是讓人家會質疑是不是有利益的交換。 在佳園可能會分政府強制徵收拆忒个暗影下，正月15月半該日，雖然天時毋好落等雨，沙仔島个居民還係盡歡喜个愛來弄伯公。 大家會覺得說，欸，這有什麼稀奇？元宵節就，比方說台南放蜂炮這些嘛，那弄土地公內湖也有啊。但是我要跟大家講哦，社子島它是全台唯一一個，除了有弄土地公以外，它還有相鼓仔燈。那什麼叫相鼓仔燈？就是我今天提著一個燈籠，那一定要點燈啊。那我拿著燈籠以後，我到社子島的大街小巷裡面，哈，商家他們會準備一些禮品，分享給這個來拿燈籠的這些遊客或者是在地居民。 以前老一輩的分享，現在這一代也要分享。 朝晨个生理正無閒煞，早餐店个頭家就開始在準備今晡暗晡愛送燈籠个禮物。 我就是很好奇呀，這些都是要可以賣很多錢的。 你沒來過？ 我沒有欸。 我們這傳統，我們小時候就有了。我住這邊，我從這邊長大的。哎呀。 所以你細漢，你剛剛說你小時候也是去拿人家的東西？ 對呀，對呀，對呀。以前是拿燈籠，那個自己做的，或沒有錢買啊，都自己做。 店仔底肚淨伸著一個人可以行个空間，其他所在攏分裝滿漢堡還過飲料个紙箱仔塞到滿滿。姓楊个頭家講，沙仔島个弄伯公，除忒係愛同伯公祈福以外，乜愛同大家來分享過節个歡喜，故所準備个禮物一定愛分拿著个人盡暢。 欸，你不會心疼哦？那麼多欸。 不會啦，反正有在做生意，這還好啦，還好，捨得付出就是賺的啦，是不是？我這店已經開30幾年了。 啊，你每一年都這樣哦？ 對呀。對。 今年準備幾份？ 哦，這個，這2000，那個30箱，這個20箱，50箱。哦，我也忘了，不知道多少。 所以你說越準備越多哦？ 啊？ 你說每一年都越準備越多？ 對啊，因為人越來越多啊，高興嘛，大家分享。 我這是大趁錢耶。 攏有啦，啊，就生理順順啊，毋才有法度做。 因為這是活體寶啦，嘿啦。龍伯公係社子島傳了百過年个宗教活動，同時其中个賞燈籠，也就係看等燈籠拿禮物，係大家最期待个。 因為到晚上大家就會拿著那個，那叫元宵嘛，就到處去賞啊，然後就是難得一年一度有這麼熱鬧的時節，這樣子，在這個地區。 你覺得拿禮物最開心的是什麼？ 哦，因為每年都不太一樣，都會有一些驚喜，小驚喜。對，因為這邊有很多小小的店家嘛，然後他們每年都會準備不同的商品，可能是一碗類似貢丸湯啊，或者是一個小熱狗，就是小朋友應該都蠻喜歡的。 武狀元周勇，盡忠保主，全面探路。 龍伯公个時間還吂到，駁外威靈宮个廟頭前，布袋戲早就做到鬧熱煎煎了，在為今晡暗晡个活動做暖場。 這個好吃的都給他們吃啦。神轎進來這個小巷的話，它是鑽不進來的，所以社子島的這個弄土地公比較特別。 在活動前，社子島自救會个發言人李華平，行在社子島彎彎斡斡个巷仔裡肚，解說遊蹤个路線，人就盡想知，伯公坐个轎仔愛仰仔入到恁狹个巷仔裡肚，同民眾祈福呢？ 我們在外面看廟會的時候，我們看到那個神轎都是很大的，哈，可能四個人抬、八個人抬，然後神轎都非常的大。那社子島比較特別，它是有兩根細細的竹竿，然後上面綁著這個紅色的小椅子，再把土地公，就是綁在這個小椅子上面，然後這樣用搖這個抬轎的轎班這樣子抬進來，這樣子。 雖然土地徵收个時間就愛到了，毋過同往年無相同个係，今年龍伯公个活動顛倒還較鬧熱，會有五個陣頭來參加。 比較特別，今年是五個陣頭都回歸了哈，已經有很多年都是四個陣頭。我們往年講的四尊的這個土地公會供奉在這個中壢、戲台口、運寮，還有下底位仔。好，這是聚落名稱。那這聚落名稱的這個土地公呢，那今年會加上下底位仔，總共就是五尊嘛，哈，就是每個聚落內供奉的神祇不一樣，但是在元宵節這一天呢，會聚集在一起。 就驚啊，傳了百過年个地方文化，會因為土地徵收受到影響。這恁多年來，有還較多在地个後生人自動个加入了龍伯公个活動。 那這幾年來，有這個社子島很多的年輕人，他傳承下來這個文化，大家都會覺得說文化消失是一個很可惜的事情，所以年輕人放下手邊的工作，自掏腰包，花自己的時間，他們靠自己的行動力，把這個文化繼續傳承下去。這個是6公尺高的合體，那我們這樣看，那個就是4公尺高的合體。 那這個是下面是舊的合體， 舊合體，新合體。 啊，這個是新合體。 6公尺，對。 都是在不同的防洪計畫下的蓋合體。 產物。 這是過去，然後未來的話，它是要往裡面內縮30公尺。 所以會蓋到哪裡？預計會蓋到哪？ 從這邊開始推算30公尺， 30公尺。 房子都沒了啊，這些聚落全部都會不見。 企在駁項，李華平指等這下在駁底肚歸列个屋仔，心肝痛命命个講，這兜屋仔兩擺攏會分人拆拆忒。 它的防洪計劃，淡水河這一邊啊，內縮30公尺的話，我們整個聚落就會被鏟平。那聚落沒有了以後呢，我們剛剛提到的這個五個土地公，它是分別在五個聚落裡面。好，那五個聚落它被鏟平了，神尊也都不見的話，這個文化它是沒有辦法被保存的。 還有一部分是屬於寺廟的部分，這個也是配合它整個屬於綠建或者是地方信仰中心來就現況來進行保留。 照臺北市政府多元安置計畫个政策，強調會保存12個文化資產，還過部分个寺廟，會煞猛个來維護傳統个樣式。毋過，地方項龍伯公恁重要个信仰活動，大家最重視个五尊个伯公安座个伯公廟，嗄無包含在內。 那至於地方居民所關心的，包含各種有屋無地、無屋無地等等這個狀況，或者是無屋有地等等這些狀況，我們都有不同的這個安置的措施啊。 人在聚落在，還有這些宮廟也在，這個文化才有辦法完整的保留。靠影像保留，這個真的不叫文化啦，這個真的不叫保留，那是詐騙。我們先想一個問題，現在我們走訪社子島聚落，它是平行式的一個住宅區，那我是可以，神祇是直接可以進到家裡面，跟神，就是居民共，就是互相會有一個互動。但是倘若說我今天我是集合式住宅，我需要坐電梯，我的轎班要怎麼上去？坐電梯嗎？ 解除禁建， 解除禁建， 原地改建， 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 九大聚落， 九大聚落， 全數保留， 全數保留。 將庄仔完整个保留下來，係社子島自救會个成員長期以來个訴求，係種庄仔無在了，伯公廟乜分人拆忒了，遊庄个路線也就消失了，就毋會再有龍伯公、上燈籠恁仔个上面文化。 根據他們的規劃裡面啊，哈，就是它是宮廟一條街。我們因為每一個人對自己的信仰中心，他都是覺得很神聖的。那你把我的，比方說，假設我信仰的是佛教，突然之間你幫我跟基督教放在一起，我會覺得這兩個是完全不同的神格，那怎麼會放在一起？所以其實今天你問我們在地居民願不願意，我們不願意。那你可以自己去跋杯問神明，神明會願意嗎？ 半夜仔，龍伯公个炮仔聲還噼里啪啦个放到盡大聲。在地人誠心个忒拜，求伯公可以庇佑這塊土地還過居民，保護庄仔个完整。恁仔，地方項有祈福還過分享个信仰活動，正可以繼續个弄下去。